వెల్కమ్ టు అనదర్ వ్లాగ్. ఈరోజు చాలా గట్టిగా వర్షం పడుతుంది అండ్ నేను మా చిన్నోడు ఒకటి డిసైడ్ అయ్యింది ఏంటంటే పేపర్ బోట్స్ చేసుకొని చక్కగా చాలా వాటర్ ఫ్లో అవుతుంది రెయిన్లోని, అందులో పేపర్ బోట్స్ వేద్దాం అనుకుంటున్నాం. అండ్ మేమిద్దరూ ఈరోజు పేపర్ బోట్స్ తయారు చేసుకుంటాం. ఈ చిన్నోడు నాకు కోఆపరేట్ చేస్తాడో లేదో నాకు తెలియదు, కానీ నేనైతే చేయాలనుకుంటున్నా. లెట్స్ గెట్ స్టార్టెడ్. ఏమంటావు? వాట్? ఈరోజు రాజమండ్రిలో చాలా ఎక్కువ వర్షం పడుతుంది. అసలు అయితే బయటికి వెళ్ళడానికి కూడా వీల్లేనంత వర్షం పడుతుంది. యాజ్ యూ కెన్ సీ వరండా మొత్తం వాటర్తో నిండిపోయింది. రోడ్ మీద నుంచి వాటర్ కూడా ఇంట్లోకి వచ్చేస్తున్నాయి. బట్ ఈరోజు ఏమైనా ఫన్ చేద్దాం, ఎందుకంటే జనరల్గా ఇలాంటి సిచ్యువేషన్ రాదు కాబట్టి నేను మళ్ళీ వెనకాతలు నా చైల్డ్హుడ్లోకి వెళ్ళిపోదాం అనుకుంటున్నాను. పేపర్ బోట్స్ తయారు చేసుకుని వాటర్లో వేసేద్దాం. చిన్నప్పుడు ఎప్పుడు ఇలాంటివి చెక్ చేయాలనిపించలే, కానీ ఈరోజు చెక్ చేస్తాను. ఎంతసేపు ఉంటే నేను A4 సైజ్ పేపర్ షీట్స్ వాడుతున్నాను. అండ్ యాజ్ యూజువల్, హౌ టు మేక్ ఏ పేపర్ బోట్. ఏ సింపుల్ స్క్వేర్ పేపర్ మీకు తెలిసే ఉంటుంది. ఇది నేను డీటెయిల్స్ మీకు చెప్పడం ఎలా ఉంటుందంటే, అనగనగనగా రాజుకి 7 కొడుకులు అవన్నీ స్టోరీస్ నేను రిపీట్ చేయాలనుకోవట్లే. వ్లాగ్ కదా, కొన్ని ఎక్స్ట్రాలు చేయాలి కాబట్టి నా దగ్గర స్టిక్కర్స్ ఉన్నాయి. స్టిక్కర్స్ పెట్టేస్తాను, మీకు చూడడానికి బాగుంటుందని మాత్రమే. జనరల్గా నేనైతే పెట్టను. నా దగ్గర స్మైలీ స్టిక్కర్స్ కూడా ఉన్నాయి. సో ఈ వ్లాగ్ కనుక మీకు నచ్చితే గివ్ మీ దిస్ సింబల్, ఈ స్మైలీ ఇవ్వండి ఇన్ ద కామెంట్ సెక్షన్ బిలో. సో నౌ ఐ హ్యావ్ మై 3 క్యూట్ లిటిల్ బోట్స్. నేను ఇప్పుడు వేస్తున్నాను ఇందులో. చూద్దాం ఎంత ఫాస్ట్గా వెళ్తున్నాయి. వాటర్ ఫ్లో కూడా బాగానే ఉంది. లాస్ట్ బోట్ పాపం మునిగిపోయింది పూర్తిగా. సో అంజు గ్యాంగ్ చూసారు కదా, ఈరోజు నేను బోట్స్ వేసాను. చాలా ఎప్పుడో చిన్నప్పుడు ఆడుకునేదాన్ని ఇలాగా, మళ్ళీ చాలా కాలం తర్వాత సేమ్ థింగ్ రిపీట్ చేశాను. జనరల్గా నేను చేయను, బట్ ఎందుకో ఈ ఛానల్ స్టార్ట్ చేసిన దగ్గర నుంచి మళ్ళీ ఏం చేద్దామని నా మైండ్ నేనే డిగ్ చేసుకుంటే ర్యాండమ్గా నాకు ఈరోజు ఇలా అనిపించింది. సో మీకు నచ్చితే ఈ వ్లాగ్ ప్లీజ్ లైక్